3월 나 태 주 어차피 3월은 오는구나. 오고야 마는구나. 2월을 이기고 추위와 가난한 마음을 이기고 넓은 마음이 돌아오는구나. 돌아와 우리 앞에 풀잎과 꽃잎에 비단 방석을 까는구나. 새들은 우리더러 무슨 소리든 내보라고 조르는구나. 시냇물 소리도 우리더러 짓거리라 그러는구나. 아, 젊은 아이들은 다시 한번 새 옷을 갈아입고 새 가방을 들고 새 배지를 달고 우리 앞을 물결쳐 스쳐가겠지. 그러나 3월에도 외로운 사람은 여전히 외롭고 쓸쓸한 사람은 쓸쓸하겠지. 3월로 건너가는 길목에서 박, 목, 월. 2월에서 3월로 건너가는 바람결에는 싱그러운 미나리 냄새가 풍긴다. 해외로 나간 친구의 체온이 느껴진다. 참으로 2월에서 3월로 건너가는 골목길에는 손만 대면 모든 사업이 다 이루어질 것만 같다. 동, 서, 남, 북으로 튀어있는 골목마다 수국색 공기가 술렁거리고 뜻하지 않게 반가운 친구를 다음 골목에서 만날 것만 같다. 나도 모르게 약간 걸음걸이가 빨라지는 어제, 오늘. 어디서나 분홍빛 발을 아장거리며 내 앞을 걸어가는
비둘기를 만나게 된다. 무슨 일을 하고 싶다. 엄청나고도 착한 일을 하고 싶다. 나만이 할 수 있는 일을 하고 싶다. 2월에서 3월로 건너가는 바람 속에는 끊임없이 종소리가 울려오고 나의 겨드랑이에 날개가 돋아난다. 회고로 큼직한 날개가 양 겨드랑이에 한 개씩 돋아난다. 3월 권예자. 맨 처음 베란다 저쪽 아파트 틈새로 한 조각 푸른 하늘이 보였을 때 눈치 챘어야 하는 건데 움츠려 머뭇대는 사이 너는 한 줄기 햇살을 동백잎 사이로 찔러 넣었고 화분 가득 넘쳐 흘러 거실에 자리 잡았다. 한 번의 약속, 맞을 준비도 한 적 없는데 너는 왔고 나는 맞이해야 한다. 골짜기 잔설 위에서 언발 구르는 산까치 울음에 발목 잡힌 3월